이 코골이 수술 뭐 이렇게 이제 많이 들어보셨을 텐데요. 코골이 소음 때문에 이제 힘들어서 수술을 한다. 근데 사실 이제 여기에는 코골이 수면무호흡증 수술이 이제 들어가 있는 거죠. 사실 이제 코골이 수면무호흡증에 대한 수술인데요. 왜냐하면 이제 수면무호흡증이 의학적인 질환이니까 여기에 대한 치료 목적으로 수술을 하게 됩니다. 근데 이제 아마 수술했다는 분들에게 물어보면 수술 후에 그다지 만족스럽지 않고 재발했다 이런 경우를 상당히 많이 듣습니다. 수술이라는 게 이제 우리 그 코골이가 생길 수 있는 기도의 특정 부분을 이제 잘라내거나 구조를 변경시켜서 공간을 넓히는 거거든요. 근데 문제는 이게 사람의 이제 몸이라는 게 생체이기 때문에 그 상태로 그대로 있지 않아요. 시간이 지나면 변형이 생기고 또 조직이 처지면서 또 막게 되고 좁아지고 이제 이런 일들이 생기는 거죠. 그리고 이제 또 체중이 는다든지 이런 것들이 이제 코골이 수술 후 재발의 원인이 됩니다. 실제로 코골이 수술 후에 뭐 우리가 한 6개월 정도는 꽤 효과가 있는 걸로 보입니다. 왜냐하면 코골이 수술 직후에는 목 주변이 너무 아파서 음식을 제대로 먹을 수가 없어요. 그 과정에서 이제 체중 감량이 많이 일어나죠. 체중이 이제 줄어들면 사실 코골이 무호흡은 대부분 다 좋아집니다. 근데 시간이 지나면 이제 아물고 나면 이제 다시 식사를 하시게 되고 그럼 되게 원래 체중을 회복하게 됩니다. 사실은 이때부터가 이제 정말 수술의 효과를 진짜로 비교할 수 있는 시점이죠. 근데 그게 이제 뭐 많은 사람들은 석 달, 뭐 6개월 이렇게 되죠. 그리고 이제 수술 받은 조직도 이제 조금씩 부기도 빠지고 나중에 좀 지나서 처지게 되고 이렇게 되면 이제 본격적으로 원래 코골이 수면무호흡증이 되돌아오는 경우가 많습니다. 그래서 우리가 코골이 수면무호흡증 수술을 할 때는 이 효과가 1년 후에도 이제 지속이 될 수 있느냐, 3년 후, 5년 후에도 지속될 수 있느냐를 우리가 생각을 해야 됩니다. 왜냐하면 코골이 수술을 선택하시는 분들이 완치된다, 내가 이것만 받으면 평생 코골 일이 없다 이렇게 생각하시고 판단을 내리는데 그렇지 않은 경우도 많고요. 실제 이제 코골이 수면무호흡증의 표준적인 치료는 이제 양압기 치료입니다. 이 양압기 치료가 이제 코골이 치료에 사용이 되고 있고요. 양압기 치료가 코골이 수면무호흡증의 이제 치료에 사용된 역사는 30년이 넘습니다. 상당히 오래됐죠. 그래서 지금은 이제 코골이 수면무호흡증의 표준 치료로 자리를 잡고 있습니다. 표준 치료라고 하면 이 수면무호흡증을 치료했을 때 우리 몸에 대사 상태나 이게 합병증 예방되는 정도가 어느 정도인가 라는 걸 연구하는 논문들이 있습니다. 그 연구에서 우선적으로 그리고 표준적으로 사용하는 치료가 양압기 치료다. 왜냐? 양압기 치료는 치료가가 가장 좋고 재발도 안 되기 때문에 그렇습니다. 근데 양압기 치료는 안경을 쓰는 거하고 비슷합니다. 우리가 안경을 썼다가 안 쓰면 다시 잘 안 보이죠. 양압기도 마찬가지입니다. 양압기는 이렇게 지속적으로 사용하면서 코골이 무호흡을 좋게 하는 비수술적인 치료입니다. 그래서 양압기를 쓰시면 코골이 무호흡증이 완벽히 조절됩니다. 그러나 이제 그렇다고 해서 내가 일주일을 양압기 썼다고 해서 영원히 코골이 무호흡이 없어지지는 않습니다. 꾸준히 쓰시면 수면무호흡으로 인한 심장계통의 합병증, 뇌혈관 질환, 치매, 기억력 떨어지는 거, 피로감 등등을 거의 완벽하게 조절할 수 있습니다. 이 코골이 수면무호흡증 치료에 양압기 치료가 이제 많이 사용이 되고 있습니다. 양압기 국민건강보험은 양압기 임대료를 이제 건강보험에서 지원해 주는 거죠. 한 달에 이제 한 18,000원, 9,000원 그 내외 정도 되겠습니다. 근데 2018년 이제 7월 말에 처음 시행이 될 때는 아직 제도가 미비해서 사병, 군인이죠의 경우에는 건강보험 적용이 되지 않았습니다. 근데 이런 점이 최근에 보완이 돼서요. 2019년 6월부터는 사병, 군인들도 양압기 임대 시에 국민건강보험의 혜택을 받을 수 있게 됐습니다. 그래서 일반인하고 똑같이 된 거죠. 그전에는 이제 군인이라는 것 때문에
혜택을 못 받아서 여러 가지로 이제 안타까움도 있고 또 그게 민원의 소지가 되기도 했었습니다. 그래서 이젠 군인들도 코골이 모흡이 있을 때는 양압기를 임대해서 군대 내에서 병영에서 사용할 수 있게 됐습니다. 그래서 코골이 수면무호흡증에 대한 양압기 치료를 통해서 본인의 건강을 지키고 주변 사람의 수면을 좋게 방해하지 않도록 할 수 있게 되었습니다. 이상입니다.